เดี๋ยวจะพาคุณผู้ชมมาเบิ่งวัฒนธรรมที่มีการส่งเสริม และก็เป็นวัฒนธรรมที่สร้างสรรค์กันแน่ค่ะ ที่อุบลราชธานี เพิ่นมีการจัดกิจกรรมส่งเสริมการท่องเที่ยวเชิงสร้างสรรค์ และก็วัฒนธรรมเขตอารยธรรมอีสานใต้ มหาอารยธรรมอีสานใต้นั่นเองค่ะ โดยนายชำนาญ ชื่นตา ผู้ว่าราชการจังหวัดอุบลราชธานี เป็นประธานในพิธีเปิดกิจกรรมส่งเสริมการท่องเที่ยวเชิงสร้างสรรค์ และก็วัฒนธรรมเขตอารยธรรมอีสานใต้ ภายใต้ชื่อกิจกรรมมหาอารยธรรมอีสานใต้ โดยมีรองผู้ว่าราชการจังหวัดอุบลราชธานี หัวหน้าส่วนราชการ ภาคเอกชน และก็ผู้สนใจเข้าร่วมงานเป็นจำนวนมากค่ะ โดยนางสาววรรณา บุตรดีสิงห์ ท่องเที่ยวและก็กีฬาจังหวัดอุบลราชธานี ในนามของฝ่ายจัดโครงการ เพิ่นบอกว่ากิจกรรมมหาอารยธรรมอีสานใต้จัดขึ้นระหว่างวันที่ 6 ฮอดวันที่ 10 พฤศจิกายน 2568 อยู่ที่ลานอีเวนต์ฮอลล์ชั้น 4 ห้างสุนีทาวเวอร์ เพื่อกระตุ้นเศรษฐกิจในพื้นที่ และก็ส่งเสริมการท่องเที่ยวในเชิงสร้างสรรค์ และก็วัฒนธรรมในเขตอีสานใต้นะคะ เพื่อที่จะเพิ่มขีดความสามารถในการดึงดูดนักท่องเที่ยว และก็เป็นเวทีในการนำเสนอข้อมูลด้านการท่องเที่ยว สัมผัสเสน่ห์แห่งวัฒนธรรมวิถีอีสานใต้ ทั้งงานหัตถศิลป์ ของฝากของดี อาหารพื้นบ้านกว่า 80 บูธ จาก 5 จังหวัดอีสานใต้ นั่นก็คืออุบล ศรีสะเกษ โคราช บุรีรัมย์ สุรินทร์ และก็มีการชมเรื่องของศิลปินชื่อดังทุกค่ำคืน บ่ว่าจะเป็นคุณเป๋า กิ่งกาญจน์ คุณแอม ชลธิชา คุณชมพู่นุช และก็แบงค์ธนานะคะ และก็มีแจ็คลูกอีสาน เต๋า เดอะวอยซ์ เข้าชมฟรีค่ะ งานนี้บ่เสียเงินนะคะ ไปชมกันได้ ชั้น 4 สุนีนั่นเองค่ะ